Unbelievable! 와, 기쁨의 책책이! 어머나. 아니에요. 안녕하세요, 빠이입니다. Thing that I want 이렇게요. 네, 잠시만요. 네. 와우. 36.5도입니다. 와우. 36.5도입니다. 우선 1층에는 기침 소리가 아름답고 뭐야? 아니, I'm healthy. 그 활동이 끝난 다음에 바로 직후에 뮤직비디오를 찍었어. 이거 심지어 가족들까지요. 죄송해요. 재채기 방법이 독특하다고요? 네, 태연 씨 꼼이죠. 몇 초간 가능하죠?